హాయ్ హలో వెల్కమ్ టు కోనసీమ కుర్రోడు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, నేను ఇంకో వంటకంతో మీ ముందుకు వచ్చాను. ఇది నార్త్ ఐటమ్ అండి. ఇది మనం మినపప్పు ఉంటుంది కదా, తొక్క మినపప్పు, దాంతో నేను పప్పు తయారు చేస్తున్నాను. ఇంకండి, నేను ఈ గ్లాసుల పప్పుకి అరకప్పు, ఈ కప్పు పప్పుకి అరకప్పు శనగపప్పు తీసుకున్నాను. దాన్ని సరిపడా టమాటాలు, 4 పచ్చిమిరపకాయలు. దీన్ని శుభ్రంగా చేసుకుని కుక్కర్లో ఉడకబెట్టుకోవాలి. అందుకని దీన్ని ముందు వాటర్తో క్లీన్ చేసుకుంటాను. చూసారు కదా, ఇంకా కట్ చేసి పెట్టుకున్న టమాటాలు, పచ్చిమిరపకాయలు, ధనియాల పొడి, పసుపు, రుచికి సరిపడగా ఉప్పు, దీంతో అరడొక్కు ఆయిల్ వేస్తున్నానండి. ఇది ఉడికించుకోవాలి మెత్తగానే. సో అందుకని ఇప్పుడు స్టవ్ వెలిగించుకుని స్టవ్ మీద పెట్టుకుందాం. స్టవ్ వెలిగించుకుని ఇప్పుడు ఇది మెత్తగా ఉడికించుకోవాలి. దీనికి ఒక ఫస్ట్ విజిల్ హై ఫ్లేమ్లో పెట్టుకుని, మిగతావి మీడియం ఫ్లేమ్లో పెట్టుకుని ఒక 6-7 విజిల్ వచ్చేంత వరకు ఉడికించుకోవాలి. చూద్దాం ఫ్రెండ్స్, ఉడికిందో లేదో పప్పు. సరేనా, ప్రెషర్ పోయింది కదా, ఆల్మోస్ట్ పప్పు ఉడికిపోయింది. దీన్ని బాగా కలబెట్టుకోవాలి. కలబెట్టుకొని దీన్ని తాలింపు వేసుకోవాలి. కొద్దిగా నీళ్లు పోసుకొని బాగా మరిగించుకుని, దీన్ని మరిగిన తర్వాత మనం తాలింపు వేసుకోవాలి. మీకు ఎంత వాటర్ కావాలంటే అంత పోసుకోవచ్చు. పలుచగా కావాలంటే పలుచగా, చిక్కగా కావాలంటే చిక్కగాను. సరేనా, ఇది నాకు కావాల్సిన నీళ్ళు పోసుకున్నాను. ఇందులో ఇప్పుడు నేను కారం వేస్తున్నాను. మీరు కావాలంటే పప్పు ఉడికించినప్పుడు కారం వేసుకోవచ్చు. ఎందుకంటే నేను ఇంతకు వేయలేదంటే మా ఇంట్లో చిన్నపిల్ల ఉంది. చిన్నపిల్లకి నేను కొద్దిగా పప్పు తీయాలి కాబట్టి అందుకని కారం వేయలేదు. మీరు ఉడికించినప్పుడే పప్పులోనూ కారం వేసుకుని మసాలాలన్నీ వేసుకొని బాగా ఉడకబెట్టుకొని మెత్తగా అయ్యేంత వరకు అలా ఉడికించిన తర్వాత దీన్ని ఇప్పుడు మరగబెట్టడానికి నేను స్టవ్ ఆన్ చేసి ఇది మరగబెడుతున్నాను. ఇది మరిగాక మనం తాలింపు వేసుకుందాము. ఇది యూపీ సైడ్ ఎక్కువ వండుకుంటారండి దీన్ని. ఇందులో పులుపు కట్ట ఏం వేసుకోరు, ఇంకో కట్ చేసి పెట్టుకున్న కొత్తిమీర. సరేనా ఫ్రెండ్స్, ఇప్పటివరకు ఎవరైతే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఫ్రెండ్స్, మీ సపోర్ట్ మాకు చాలా చాలా అవసరం. మీ సపోర్ట్ ఉంటే మేము ఇంకా మంచి మంచి వీడియోస్ అన్నీ తయారు చేస్తాము. ఓకేనా, ఇది యూపీ సైడ్ ఎక్కువ వండుకుంటారండి. ఒకవేళ మన ఇంట్లో రోజు ఇప్పుడు ఇడ్లీలు దోశలకి అలాగ మనం మినపప్పు తెచ్చుకుంటాం కాబట్టి ఇది ఇలాగా కూడా వండుకోవచ్చు. పప్పుతోటి ఇలా తయారు చేసుకోవచ్చు. ఇప్పుడు కందిపప్పు, పెసరపప్పుతోనే కాకుండానే ఇది నేను కూడా తింటాను. చాలా టేస్టీగా ఉంటుంది, కానీ చాలా హెల్దీ అండి. ఇది మరుగుతుంది కదా, ఇప్పుడు దీన్ని పక్కనైతే దీన్ని ఇలా మరుగుతున్నప్పుడు నేను పక్కన స్టవ్ వెలిగించి నేను తాలింపుకి రెడీ చేస్తాను. తాలింపు కోసం నేను 2 డొక్కుల నూనె పోసాను. నూనె మరిగింది కదండి, ఇదిగో నూనె మరిగిన దాంట్లో ఆవాలు, జీలకర్ర, ఆవాలు చట్టపడమనాలి. ఇంకో నేను తాలింపులోనే కొద్దిగా హింగు కూడా వేస్తున్నాను. ఫ్రెండ్స్, ఇది మనకి చెప్తేనే కానీ తెలియదు మనం తొక్క మినపప్పుతో పప్పులు తయారు చేసాము అని. అంతలా ఉంటుంది. వెల్లుల్లిపాయలు ఎర్రగా వేపుకోవాలి. కరివేపాకు, ఎండుమిరపకాయలు ఇవి వేసాక తాలింపు అయిపోయింది మంది. ఇలా మరుగుతున్న దాంట్లో వేసేది. ఫ్రెండ్స్, నా ఛానల్ ఇప్పటివరకు ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ఇది తొక్క మినపప్పుతో పప్పు. ఇది మనం ఎదుటి వాళ్ళు చెప్తేనే కానీ తెలియదు ఇది తొక్క మినపప్పు అని. ఫ్రెండ్స్, ఇంకో మరో వంటకంతో మీ ముందుకుంటుంది కోనసీమ కుర్రోడు యూట్యూబ్ ఛానల్. అంతవరకు బాయ్ బాయ్.